비가 그치자 아들이 집 앞마당으로 나왔습니다. 무성한 잡초들 사이에서 안개처럼 하얀 꽃망울이 눈에 띕니다. 어머니에게 드릴 좋은 선물이 떠오릅니다. 이거 예쁘다. 탐스럽네. 여기 3개짜리거든요. 꽃잎 3개로 하면 제일 예뻐요. 꽃잎 3개로 하면은 이렇게 모양도 잡히고. 무료한 시골 생활에 가끔은 이런 작은 이벤트도 있어야겠지요. 손 내밀어 봐. 꽃반지, 손. 꽃반지. 아, 꽃반지, 꽃반지 하거라. 누구도 아닌 내 어머니라고 콕 찍어두는 의미입니다. 아, 예쁘다. 아, 예쁘다. 꽃보다 더 예쁘다, 엄마는. 예쁘지요? 어, 시집가면 되죠? 네, 네가 안 되죠? 보내줘야지. 이제 붙들어놓고 안 죽으려고. 안, 아무도 안 준대요. 우리 엄마 누구를 줘? 아무도 안 준대요. 같이도 못하게 할 거고, 나랑 같이도 하는 거고. 오늘따라 어머니의 시선이 먼 곳을 향합니다. 친정 어머니 제사 날겠네. 서울에서 제사를 지내 찾아뵙지도 못했습니다. 제사 날. 오늘 음력. 음력 17일 나는 날 지내는지 드는 날 지내는지 이제 부터 예, 친정을 많이 보고 싶지. 가이 보고 줘요 이제. 꿈에 어떨 때 만나도 뭐라고 찍기도 말하네. 죽은 영혼 말하는가 봐. 말하네. 엄마 뭐 어쩌고 어쩌고 막. 나이가 들수록 어머니가 더 그리워집니다. 그 마음을 알아차린 아들이 친정어머니의 산소에 데려다 주겠다고 합니다. 가진 것 중 가장 좋은 한복을 꺼내 입었습니다. 어머니를 만날 생각을 하니 마음이 급해집니다. 거동이 불편해 한동안 찾아뵙지도 못했습니다. 산 중턱에 있는 친정어머니의 산소까지는 먼 길입니다. 힘드실 만도 한데 어머니는 자꾸만 걸음을 재촉합니다. 쉬다 갈까? 곧이요. 좀 더 올라가 앉으면 좀. 이러다 병이라도 나는 건 아닌지 아들은 걱정입니다. 허리가 자꾸 구부려진다, 엄마가. 자, 펴. 그리고 자. 아, 또 펴면 안 되지. 자, 이거 이제 가지고 손으로 찍고. 할머니 키가 크시네. 내 키도 작은 키는 아니래요. 헐 구부러져서 그렇지. 키 작다 소리는 안 들었어. 이렇게 쭉 펴. 그 손 좀 돌려. 사실 제가 우리 엄마 턱 밑에까지 크는 것만 해도 소원이었거든요. 언제까지 저렇게 크나. 근데 지금은 뭐 어머니가 제 허리 밑으로 자꾸 이제 구부려지시니. 세상 사느라 바쁘다는 핑계로 돌아보지 못하는 사이에 어머니는 이렇게 작아지셨습니다. 얼마나 걸었을까요? 친정 부모님의 산소가 눈에 들어옵니다. 어머니, 요가 산소 아닌가? 여기 와가지고 서럽고 서글프고 아쉬운 거는 다 풀어버리세요. 다 뜯어버리고 가세요. 그냥 알아. 할미 할배 앞에 다 끌어놓고 가세요. 억장이 무너져 내릴 때마다 왜 부모님 생각이 나지 않았겠습니까? 하지만 출가 외인이라는 말에 마음대로 부모님의 산소조차 찾아뵐 수 없었습니다.
서슬퍼런 가문의 법도가 살아있는 시절이었습니다. 준교 씨가 외할머니, 외할아버지에게 올릴 음식들을 준비해왔습니다. 18살에 시집 보낸 어린 딸. 이제 돌아가신 지도 20여 년이 흘렀으니 그 사이 변한 딸의 모습을 알아나 보실까요? 어메 아베, 풍산 이슬이 왔네요. 아는가요? 세상살이 무뎌질 법도 한 91살의 나이지만 어머니 앞에선 당신도 딸일 뿐입니다. 외할머니 좋아하는 빵 샀어. 알았어. 너 외할머니 빵 좋아한다. 뭘 아나? 엄마가 잡숴야지. 잡숫고 숨 좀 돌려서 내리라. 아직도 어머니에 대한 기억이 이렇게 생생한데 이제는 아무리 그리워도 볼 수 없습니다. 세월은 되돌릴 수 없는 강물과 같습니다. 이제 집으로 돌아가야 할 시간입니다. 아베요, 어머나 평안히 계세요. 풍산 예술은 갑니다. 모자 왔다가 잘 계시오. 올라오는 발걸음은 당장이라도 달려갈 듯 가벼우시더니 내려가는 발걸음은 천근만근 무겁기만 합니다. 몸살이 큰일 나. 그렇게 오셨으니 힘에 부치실 만도 하시지요. 간 내려가요. 자. 엎혀. 안 돼, 안 돼, 피한다. 아니, 글쎄. 꽉 엎혀, 꼭 붙들어. 야방초 유정이라 성구형세인 히포로다. 어머니가 이렇게 작게 느껴진 적이 없습니다. 엄마가 얼마나 가벼운지 알아. 내가 무겁지. 요새는 살이 통통 졌는데. 아이고. 너하고 자꾸 먹어서 네가 자꾸 그다음 얘기 가지고. 가벼워요. 너무 홀가분해져서 진짜 사람 막 마음이 안타까워 죽겠구만. 됐어. 괜찮아요. 할 수만 있다면 평생을 이렇게 어고 다니고 싶은 마음입니다. 이 길이 끝나지 않았으면 하는 바람입니다.